บ่าวแสนนะแก่กว่าข้อยอีกบ่ โดย เจ้าอายุหลายกว่าข้อยเจ้าล่ะ เออ แล้วว่าอายุหลายกว่าข้อยแล้ว ข้อยยัง 20 ปลายปีนี่ข้อยล่ะ เออ หนุ่มแฮงอีหลีข้อยเลย โอ้ย มื้อหน้าต้องมีของต้อนมาให้แล้วแบบนี้ เออ แน่เนาะ เออ แล้วว่าเจ้า อายุหลาย อายุหลายกว่าข้อยอยู่เบิ่งนี่นะ ข้อยยังรุ่นน้องเจ้าอยู่ รุ่นน้องบ่ เออ เอารถในต้อนนะ เออ เหลือไปนี่ล่ะ โอ้ยเนาะ อันในต้อนเด้อ เออ อันในต้อนนะ มื้ออื่นนี่เนาะ เว้าชื่อจักเว้าดีบ่ดีเนี่ย เว้าอีหลี ตอนเที่ยงๆ เนาะ ตอนแดดๆ บ่ายโมงเนาะ จักทางน้องเพิ่นกินข้าวกินน้ำหรือบ่อะ บ่อยาก ยังบ่อยาก เสียหญ้าบาดนี้ คนมันอยู่ใสก็เป็นกัน แต่คือเพิ่นเว้าเนาะ คนขยันอยู่ที่ไหนก็ลำบาก คนขี้เกียจอยู่ที่ไหนก็สบาย คนสบายแล้วขี้เกียจนอนเว็นเด้ เออ สบายนอนเว็น นี่อยู่ใสก็เฮ็ดไปพี่น้องเอ้ย แต่ว่าเฮาเฮ็ดแล้วมันก็สะอาดสะอ้านเด้ มานี่แหละพี่น้องเอ้ย เออ เสียแต่ละมื้อ แต่ละมื้อก็มื้อแรกมื้อเล็กมื้อน้อย อากาศเย็นๆ ตอนแลงๆ เสียไป มื้อเล็กมื้อน้อยก็เปลี่ยนไปแล้ว มื้อที่สามที่สี่แล้วเนาะ เอามาอยู่นี่ก็ สี่มื้อแลงเนาะ สี่มื้อแลง สี่คืนมื้อแลง สี่คืนมื้อแลง คืนมื้อแลงก็ว่า เอาประมาณนี้แหละพี่น้อง ตื่นก็ลืมตื่นเลย เอาถือว่าสบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยังอยู่เฮือนน้องทองมีอยู่ เสร็จจากนี้ก็สิไปหาทางน้องดำว่าซั่นเนาะ เป็นน้องของเจ้าได้เนาะ โดย เป็นน้อง น้อง น้องสาวหล่า น้องสาวหล่า โดย คือน้องมีสองคนบ่ สองคนบ่ อ๋อ น้องผู้เดียว ผู้เดียวเท่าน้อง น้องแบบผู้กลาง น้องน่ะมีเอื้อยอีก อ๋อ แม่น แล้วมีเอื้อยผู้หนึ่ง เอื้อยผู้หนึ่ง เออ แม่นแล้ว มีสามคน เอา ลืม มีสามคนเนาะ ในน้องอะสามคน แต่ทางน้องมีเป็นผู้กลาง ผู้หล่าคือทางน้องดำ น้องดำ น้องสาวหล่า เพิ่นก็อยู่เตาถ่านว่าซั่นเนาะ เฮ็ดนำกันได้ตะกี้เนาะ เฮ็ดนำกัน ตะกี้อยู่นำกันนะ อยู่นำกันหั่น จักปีเลย อายุเพิ่น เฮ็ดเตาถ่าน บ่ บ่ อายุเจ้าเดี๋ยวนี้ อายุ 23 อ้าย 23 โดย น้องดำ 22 โดย น้องดำ 22 บัดผู้ผัวได้ซะ ผัวน่ะ 29 29 โอ้ แสดงว่ายัง เป็นน้องอยู่ น้องข่อยเบิด ข่อยตัวน้อยสิได้ข่อย เอาอายุบ่เกี่ยวหรอก อายุตัวเลข อายุเพียงตัวเลขเนาะ เอา เจ้าว่าอายุ เจ้าว่าทวยอายุข่อยจักปี ข่อยบ่ถึงอ้าย เอาบ่ทวยลองเบิ่ง ประมาณนี้นะ จักปี แต่ว่าถึงใจได้ เออ ผมยังได้เนาะ หลักสามบ่ ฮะ ฮอดอยู่หลักสามเนาะ ฮอดบ่ ฮอดบ่ เลยก็ฮอดอยู่ หลักสามนี่แหละ ฮอดบ่อ้าย ฮะ ฮอดบ่ เจ้าว่ามันบ่ฮอดบ่ เจ้าเอาทวยๆ เบิ่งประมาณอยู่ส่ำใด น้องคนยังบ่เชื่อว่าฮอดหลักสามบ่เหรอ 28 29 ไป 28 29 ไปกินขนมอยู่กว่า มีเงิน คักได้เนาะ ฮะ โอ้ มามื้อหน้าพุ่นเนาะ เออ น้อยๆ เกิด ลูกเกิด หากระฮอด แต่ว่ายังหนุ่มอยู่ซั่นเนาะ โดย ยังหนุ่มอยู่ทางเห็นนี่ หน้าค่อยเฒ่า เออ เอา เจ้าว่าข่อยกับลาวนี่ไผแก่กว่ากันนี่ กับคนละแบบหน่อย คนละแบบบ่ คนละแบบหน่อย คนละแบบบ่ เออ คนละแบบ โอ้ รุ่นน้อง เฮ้ย น้องสุด น้องสุดในทีมงานกับบ่าวเวียดเนาะ อายุน้อยกว่าเนาะ เอาข่อยกับลาวบ่าวแซนได้ค่ะ โอ้ บ่าวแซนนี่เราก็คนละแบบเด้อ เรานี่ก็ได้ บ่ เบิ่งว่าไผน่ะสิแก่กว่ากัน หรือว่าเกิด กูกันอายุหลายกว่ากันนะ ทั้งบ่าวแซนคนนี้เนาะ บ่าวแซนแก่กว่าข้อยอีกบ่ โดย เจ้าอายุหลายกว่าข้อยเจ้าล่ะ เออ แล้วว่าอายุหลายกว่าข้อยแล้ว ข้อยยัง 20 ปลายปีนี่ข้อยล่ะ เออ หนุ่มแฮงอีหลีข้อยเลย โอ้ย มื้อหน้าต้องมีของต้อนมาให้แล้วแบบนี้ เออ แน่เนาะ เออ แล้วว่าเจ้า อายุหลาย อายุหลายกว่าข้อยอยู่เบิ่งนี่เนาะ ข้อยยังลูกน้องเจ้าอยู่ ลูกน้องบ่ เออ เอารถในต้อนนะ เออ เหลือไปนี่ล่ะ โอ้ยเนาะ อันในต้อนเด้อ ในต้อนนะ มื้ออื่นนี่เนาะ เว้าชื่อจักเว้าดีบ่ดีเนี่ย เอาอีหลี เออ แล้วกันแต่งตัวเพิ่นก็คนละแบบคนละสไตล์ เนาะ คนละสไตล์เนาะ แต่ละคนบ่ เอามันไผหล่อกว่าสองคนนี่เอา บ่เนาะ คนนี้ หล่อคนละแบบ อยู่เว้น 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 โอ้ ไกลอยู่เนาะ เออ หล่อคนละแบบ จักหน่อยว่าบ่าว ก็ว่าสิว่า แสนหล่อกว่า เออ ได้ผู้หนึ่งบ่หล่อมันสิ โอ้โหถึงแล้ว ถึงแล้ว โธ่ หล่อคนละแบบ เออ เออ อาจจะว่าบ่หล่อแล้วคือกับพวกนี้ดิ เนาะ แล้วก็หล่อแล้วของเราอ่ะเนาะ คนละแบบเราอ่ะ ทั้งสองเนาะ คนละแบบเหรอ คนละแบบเหรอ อีกแล้วเหรอบ่ ถูกต้องแล้ว เออ เออเนาะ จักปีละผู้น้อยน่ะ 4 ปีอ้าย 4 ปีละ โดย ใช่ใช่ใช่ สบายดีเบิดทุกคนเด้อเนาะ ทางบ่าวลิ บ่าวเวียง บ่ 4 ปี บ่าวสาลี 3 ปี 4 ปี 2023 3 ปี 3 ปีนี่เนาะ 3 ปีไป เข้า 4 ปีแล้วเนาะ เออ จักหน่อย 2026 เนาะ 3 ปี ที่จะใกล้สิ 3 ปีนี่ แม่นบ่ 2023 บ่ 4 ปี 2023 2023 24 25 26 ลูก 26 เออ แล้วคือเข้า 26 เด้ ลูกข่อยกันเกิดปี 2022 ยัง 3 ปี 23 24 25 26 เป็นบวกมาได้นะเฮ้ย ก็บ่แม่น เอา แล้วเนาะ บ่แม่นพันปีหรือบ่นี่ ไปแล้วครับ เอาสามมาบวกสาม สาม สาม เนาะ เอาสามมาบวกสาม 3 ปีปลายเนาะ มีแต่ว่า ปลายก็สิย่างเข้าแล้ว แม่น มีแต่เดือน เออ เดือน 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 ปีเนี่ยมาบวกเข้า เออ ข่อยมีขนมอยู่ มา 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 เอาขนมมา เอาขนมไปลูก อะไรวะเจลี่ จักว่าอยากเสียหญ้า เออ อยากเสียหญ้าได้เนี่ย เพราะว่าสิไปรถดิ ช่วงนี้ อันเป็นอะไร มันเบาบ่ มันเบา มันบ่ถนัดมือบ่ มัน เออ เบา บ่ดึงเนาะ บ่ ตัวนี้เราเสียเลือดแล้วมันก็เข้าได้ มันมีคมน่ะนะ เนี่ย อันนี้เฮาบ่ได้ใส่โดนเด้ ก็เลยนั่นนั่น ให้เสียหญ้าขึ้นไหมน้องว่าตัวน่ะ แม่ มันยังหนาอยู่ อันไหนลูก เด็กมือน้อยแม่ใส่กระไม้อยู่ในกระแปงเบิดเลย แปลงมาแล้ว สามไปแล้ว แล้วบัดนี้นะ ก่อนหมอกก่อนไม้เฮาขดไป กอกหัวข่านี่เลย ต้นกล้วย ต้นม่วง เบาลิบ่รอเด้อบัด เอาไว้ปันอ้ายเด้อ เฮ็ดได้ อ๋อ ย่าก่อนลูก ดูเนี่ย ย่างามๆ น่า ลาทูเป็นได้ อ้ายบ่เรื่อย อ้าย อ้าย เอาหนังตี้ของแข้งละบาดนี้ รถของแข้งละ แข้งบาดนี้ โอ้ เออ เอาปลดก่อนแข้งนั่น เออ แล้วจังว่าเอา เอาไว้ก่อน เออ ปะปีกินน้ำ ปะปีมาเพิ่นน่ะลูกเอ้ย ปีบ่อ้ายเพิ่นปีบ่ เข้าปีใหม่ ปีใหม่เนาะ โดย ปลูกผักนี่บ่ต้องเฮ็ดฮั้วอีกเลยเนาะ เพราะว่ามันมีฮั้วอยู่ แม่น ตารางอ้อมไปเลยเด้ ปลูกผักไว้กินนี่บ่เฮ็ดฮั้วนะ อ้อมไปเลยเด้ นอกจากเราเอาเป็ดมาอยู่ เป็ดยังบ่ได้เอามาบ่ โดย เอามาน้องก็ว่าสิขัง จักโตก็บ่ หลายบ่ เจ็ด เอาขังไว้เป็นชุดนะฮะเนาะ โดย ยังปล่อยย่านเพิ่นไปลงสระเพิ่น โอ้ ได้เด้ แต่กี้เพิ่นอยู่หั่นเพิ่นก็อยู่นำน้องน้ำเด้ คือได้ขังเพิ่นไว้ เพื่อค่ำนี่เขาย่านเบิดอยู่แถวนี่ ฮะ อยู่ทางไหนพุ่นบ่ โอ้ แม่นเฮาทางไว้แล้วมันจังงูเงี้ยวแล้วก็ปอมจังบ่ แม่ น้องอยู่เฮือนน้องดำ น้องก็เสียแบบนี้แหละ โอ้ น้องดำแล้วไปอยู่แล้วก็จั่งใดบุ แต่กี้เจ้าอยู่หลังตัวน้องดำอยู่หั่นบ่ โดย อยู่นำกันกับน้องดำหั่นแหละ แต่น้องบ่ทันสร้างครอบครัว อ๋อ นี่ก็เลยบัดได้ครอบครัวแล้วก็เลยย้ายลงมาหั่น โดย แยกออกมา เอาเบิ่งตกเด้อฮะ โอ้โห เอา ไว้ทักลง อ๋อโธ่ โอ้ ซ่าได มันบัดแปน มันบัดโด่งคักเด้อ ดินคักได้แบบ เคยอยู่แบบมันนั่นแหละ ก็บ่ได้คอยดินกับหมู่ปานใดบ่ อยู่ใน แม่น บ่มีหมู่เอ้ย เออ มีแต่เตาถ่าน เลยอยู่ได้เนาะ ก็จะอยู่กับแม่สองคน บัดอ้ายบัดเข้าโรงเรียนเนาะ โดย อ้ายเข้าโรงเรียน มื้ออื่นก็ไปโรงเรียนนี่นะอ้าย ดูมันไปนี่ก็คัก แล้วนี่ก็เข้าไปโรงเรียนอยู่พุ่นน่ะวะ โดย ไปโรงเรียนอยู่พุ่น วันเดียวได้ลูกทางมีหยังนี่กันเนาะ แม่น สิได้ฝากเพิ่นไปให้แล้วมื้ออื่น เออ ฝากมื้อหน้ามื้อในอยู่ซอยน้ำหมูกน้ำมันเพิ่น ไปนำพ่อเพิ่นผัดเดินยาก พ่อสิไปแต่เช้าแน่ ลูกเขาจะไปช่วยแน่เลย ไปโรงเรียนก็ได้ เนาะ อันพ่อนี่ต้องเฮ็ดเวียกแต่เช้าบ่ เอ้า เพิ่นหลิ้นเด้ เพิ่นหลิ้นเด้ เออ แล้วว่า เออ เพิ่นหลิ้นนะ ตกเตียงเด้อล่ะ พ่อเพิ่นไปแต่เช้านี่ พ่อเพิ่น เฮ็ดแต่เช้าเนาะ แม่น โรงเรียนว่า 7 โมงกว่า 8 โมง ตอนแรกได้ไปฮับได้บ่ ตอนแรกไปฮับตอนเที่ยงนั่นน่ะ ตอนเที่ยง โอ้โห โอเค ตกอันนั้น ตกว่ะ ลมเลย ไปเก็บเอาเวียง อ้าวเฮ้ย ทางนั้นก็ติ โอ้ย ทางนั้นก็บ่ได้เด้อ ตกอีก ทางนั้นก็ตก บ่เป็นหยัง บ่ได้แตก เออ โอ้ย ตกเตียงว่าหั่นน่ะ ตกเตียง ทางนี้ ทางนั้นตกเตียง ทางนี้ไฟโซล่า ตลอดไฟโซล่าตก ทางนั้นตกเตียง บ่อยู่ย่านจะตกเตียงได้บัดนี้ หอยไม้ก็ได้ หอยตะ ปูแล้ว หอยใส่ฮูได้บ่เวียง เออ ฮูนะ เออ เออ บ่มีตกแบบนี้นะ เออ บ่ได้เป็นหยังนะวะ บ่ บ่ ทางนี้ปึ้มๆ มันถืกอันนี้เด้ ทางล่างก็ตกเนาะ มันถืกกะโหล โอ้ ถืกกะโหล บ่นะ ว้าย เจ็บเลยเจ้าเนาะ เมือเลย เปลี่ยนยางรถได้เจ้า เอาไปยัง ขี่รถเข้ามาว่าตีนรถหัว โอ้ เนาะ ทางลูกเพิ่นก็ให้ ให้แล้วเราตกเตียงเนาะ เจ้าก็ได้บ่ให้เราให้ มายังเลือดออกบ่น่ะ เอ้า ทั้งว่าแท้ เพราะยังแข้วเด้ เจ็บแฮงดีจัก ซักลงเลยบ่ แข้งครับศพ นั่นแล้วว่า ยั่วก่อน ยั่วก่อน เออ ศพซื่อ เออ เจ็บเอง เจ็บเอง เด้อ เด้อ บัดนี้เด้อ เออ เอา ทางนี้ตรึม ทางนั้นก็ตรึมกันบ่ พร้อมกันเลยเนาะ พร้อมกันเลย โอ้ย ไปเด้อ ไป พี่น้องกันเนาะ ไป ปานเดือน เด็กน้อยเตี้ยนะ เอาคนเตี้ยเจ้าถ่ายมันบ่ ผู้หญิงอะไรวะ 29 ปีบ่ เมื่อยนะ ไปไหนมื้อ โอ้ ฮะ เมื่อยนะ ไปไหนมื้อ จังได๋ ก็บ่ได้ไปนะ หาบ่สิงบ่ คือบ่ได้เห็นเนาะ แต่ว่านี่สิ เอาพี่น้องเอ้ย ไปถ่ายเบิ่งคนเตี้ย ลางเทื่อมันคือ มันบ่ถ่ายมันจะมี ถ่ายโลกนี่ ประมาณนี้แหละพี่น้องเนาะ คลิปที่สองพี่น้องเอ้ย พามาเบิ่งทาง ศูนย์ โอ้ แปลนคักอีหลีแหละพี่น้องเอ้ยเนาะ สมว่ามีผู้มาพักมาเซามาอยู่เนาะ บ่แม่นว่าสิมาพักมาเซาซื่อ มาอยู่เลยแหละ เป็นเจ้าของเลยแหละพี่น้องเอ้ยเนาะ เพิ่นกะอยู่กับลูกเนาะ ผัวบัดไปเฮ็ดงานอยู่โฮงเลื่อยเนาะ ลาวก็เคยไปเฮ็ดงานอยู่หั่นคือกันเนาะ เผาถ่านเผาหยังนี่แหละพี่น้องเอ้ย แต่ว่าลาวก็มาพักผ่อนช่วงนี้เนาะ มาอยู่มาเซานี่แหละพี่น้องเอ้ย หาเช้ากินค่ำ ซื้อข้าวซื้อน้ำกิน เลี้ยงลูกเลี้ยงเต้าซี้แหละลาวก็ได้ ถือว่าดีมุกดีใจกับทั้งน้องทองมี และก็น้องสีดา มีเฮือนมีซาน มีบ่อนอยู่บ่อนเซาเป็นของตัวเองและครอบครัวเนาะ เพิ่นก็หาเฮ็ดทำงาน หาสร้างหาซาอยู่พี่น้องเอ้ย ถือว่าเป็นคนดุผู้หมั่นเนาะ นี่แหละ มาพักมาเซามาอยู่กับแปน ทำความสะอาด เพิ่นก็มีโต๊ะมีตั่งเฮ็ดมาพี่น้องเอ้ย นี่เด้ มื้อนี้ทางบ่าวแซนเพิ่นก็แกะเครื่องของเนาะ ที่ว่าซื้อมาให้เจ้าของบ้านตะกี้เนาะ เอ้า สิบ่เว้าถึงนะพี่น้องเอ้ย แต่ว่าสิ่งตะกี้พุ้นแหละพี่น้องเนาะ ว่าเว้าเพิ่นก็บอกกัน ย้านว่าพี่น้องบ่ฮู้เนาะ ทางบ่าวแซนก็เลยเก็บเมือตอนลาวบ่อยู่หั่นเด้ เก็บเมืออยู่เฮือน อยู่พุ้นแหละ เฮือนบ่าวแซนพุ้นพี่น้องเอ้ยเนาะ บัดทีนี้ก็มีผู้มาอยู่ใหม่เนี่ย คือทางน้องทองมี แล้วก็ขนมาให้คือเก่าพี่น้องเอ้ย เป็นโต๊ะเป็นหยังเนาะ โอ้ เพิ่นก็นี่แหละพี่น้องเอ้ย มาอยู่มาเซาก็เฮ็ดมา เฮ็ดมาอยู่เอง งามเด้นี่เนาะ คักอีหลีนี่ ไว้นั่งกินข้าวกินน้ำ นะ อย่าลื้อเด้อบัดนี้เด้อ เฮ็ดเองเจ็บเองพุ้นน่ะ น้องๆ เพิ่น ลูกเพิ่นตกเตียงเมื่อกี้นี่พี่น้องเอ้ยเนาะ ผู้ตัวนั้นก็เป็นไว้เต้าน้ำ โอ้ คักอีหลีเลยพี่น้องเอ้ยเนาะ เป็นเครื่องของเพิ่นเก็บมาไว้ ทางหน้าพุ้นลาวก็เสีย เริ่มสิเบิดแล้ว ลาวก็สิมาเสียทางนี้แล้ววะ เห็นทางน้องเพิ่นขยัน อยากได้อยากมีก็ดีใจนำพี่น้องเนาะ ดีแล้ว มีแต่น้องเพิ่นฮักสมฮักษาเอาบาดนี้ เป็นของตัวเองแหละเนาะ โอ้ย มันงามแล้วนะ ว่าสมมุตินุ่งส่ง นุ่งได้เฮ้ยบ่ เจ้าอย่าลื้อเด้อบัดนี้เด้อ ลื้อเจ้าก็ตกเลย คอหัก คอหัก นั่นแหละ มันเห็น ทุกคนอยากนอนเว้นได้ เออ คนบ่ทันนอนเว้น อ๋อ เพิ่นแต่ละมื้อเพิ่นต้องนอนบ่ โดย เพิ่นเคยนอนเว้น อ๋อ เคยนอนเว้น ย้านอยากนอนนะ กล่อมนอนก่อน ขี้ต้มยังอยู่ในคิ้ว ไปขี้ตมอยู่ไส ดินตมอยู่ไสน่ะ น้องเขาดูดปลา โอ้ ลงไปเลย ลงเลย บ่แล้วก็เด็กน้อยซำนี้น่ะ มักดินน้ำดินตมอยู่แล้วพี่น้องเอ้ยเนาะ เพราะเพิ่นดูดปลาน้องนี่บ่ แม่น เพิ่นดูดปลา อยากนอนอยู่หลาย อยากนอน อยากนอน นอนก่อน นอนก่อน ไปซะพี่น้องเอ้ย สิบ่รบกวนเพิ่น ให้เพิ่นนอนก่อนบัดนี้ ทางบ่าวเผยก็สิได้ขอตัวล่ำลาจบคลิปแล้วเนาะ ผิดพลาดประการใดขอโทษขออภัยเด้อเนาะ สบายดีเด้อทั้งน้องทองมีเนาะ พ้อกันใหม่มื้อต่อไปพี่น้องเอ้ย เพิ่นกล่อมลูกเพิ่นนอนก่อน พักเซาก่อนพี่น้องเอ้ยเนาะ เอาล่ำลาพ่อแม่พี่น้องจบคลิปแล้วเด้อ ฝากกดไลค์กดแชร์ กดติดตามเป็นกำลังใจทั้งบ่าวบุญเผยและทีมงานเบิดสุผู้สุคนเนาะ ดึกย้อนแดดๆ หน่อยนึงพี่น้องเอ้ยเนาะ เอาผิดพลาดประการใดขอโทษขออภัย ขอบบุญขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาติดตามรับชมบ่าวบุญเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวบุญเผยไปเนาะ ขอบบุญขอบคุณหลายๆ เด้อพี่น้องเด้อ อยู่ดีมีแฮง สบายดีปีใหม่เบิดสุผู้สุคนเนาะ โชคดีมีชัยพี่น้องเอ้ย สบายดีเด้อ